បាទសូមយើងចាប់ផ្ដើមបន្តនៅដំណើរការសម្មនាការបន្តទៅទៀតហើយជាបន្តនេះសូមអញ្ជើញសហប្រញ្ញាជាតិដើម្បីបន្តធ្វើត្រីថ្លែងការនៅសេចក្តីសន្និដ្ឋានបញ្ចប់កិច្ចពិភាក្សាដេញដោលសូមអញ្ជើញ សូម អរគុណ និង សូម អនុញ្ញាត បន្ត ទៀត ហត្ថ តាង ដែល នៅ ចំពោះ មុខ អង្គ ជំនុំ ជម្រះ បង្ហាញ ឲ្យ ឃើញ ថា បក្ស កុម្មុយនីស្ត កម្ពុជា បាន ធ្វើ ការ វាយ ប្រហារ លើ ប្រជា ជន ស៊ីវិល ដោយ សារ មូល ហេតុ ខាង នយោបាយ សាសនា និង ខាង ជាតិ ពន្ធ ទៅ តាម បណ្ដា សហករ កាលដ្ឋាន នៅមន្ទីរសន្តិសុខនានានៅក្នុងទូទាំងប្រទេសកម្ពុជាដែលរួមទាំងមន្ទីរស.23និងព្រៃស.ផងការវាយប្រហារនេះគឺត្រូវបានជំរុញទឹកចិត្តដោយសហគមន៍ខាងនយោបាយបក្សកុម្មុយនីស្តកម្ពុជាបានចូលរួមនៅក្នុងការធ្វើទុកបុកម្នេញជាប្រព័ន្ធដោយការធ្វើទុកបុកម្នេញខាងនយោបាយដោយស្វែងរកយ៉ាងណា យ៉ាងសកម្មដោយការដាក់ក្នុងមន្ទីរឃុំឃាំងនិងប្រហារជីវិតមនុស្សទាំងអស់ដែលត្រូវបានគេចាត់ទុកថាជាខ្មាំងឬម្យ៉ាងទៀតថាជាសមាជិកដែលគេមិនចង់បាននេះគឺរាប់បញ្ចូលនៅអតីតតិហាននិងមន្ត្រីនៃសាធារណរដ្ឋខ្មែរក៏ដូចជាកម្មាភិបាលនៃបក្សកុម្មុយនីស្តកម្ពុជាយុទ្ធជននិងកម្មករដែលត្រូវបានគេបោះសម្អាតដោយសារគេសន្និដ្ឋានថា មាននិន្នាការក្បត់បក្សកុម្មុយនីស្តកម្ពុជាក៏បានអនុវត្តនៅគោលនយោបាយរើសអើងខាងជាតិពន្ធប្រឆាំងនឹងជនជាតិវៀតណាមដើម្បីធ្វើការបោះសម្អាតទូទាំងប្រទេសឲ្យអស់អ្នកដែលគេជឿថាគាំទ្រវៀតណាមអាចទាញជាសេចក្តីសន្និដ្ឋានថាបក្សកុម្មុយនីស្តកម្ពុជាក៏បានចូលរួមផងដែរនៅក្នុងការធ្វើទុកបុកម្នេញខាងសាសនា រដ្ឋធម្មនុញ្ញរបស់កម្ពុជាប្រជាធិបតេយ្យបានហាមឃាត់រាល់សាសនាប្រទេសកិរិយាទាំងអស់ដែលជនជាប់ចោតបានថ្លែងថាត្រូវតែមានន័យថារួមបញ្ចូលទាំងអ៊ីស្លាមនិងគ្រិស្តសាសនិកផងដែរក៏ប៉ុន្តែតាមជាក់ស្ដែងគឺមិនមានការអនុគ្រោះដល់សាសនាណាមួយឡើយដែលរួមទាំងពុទ្ធសាសនិកផងជនជាប់ចោត បានថ្លែងនៅក្នុងពេលដែលកំពុងដំណើរការសាវនាការចំពោះមុខសហចក្រមស៊ើបអង្កេតថាគ្មាននរណាម្នាក់ហ៊ានអនុវត្តការប្រតិបត្តិសាសនាដោយចំហនោះទេនៅក្នុងអំឡុងពេលនៃរបបនេះហើយថាប៉ុលពតបានលុបបំបាត់ចោលនៅសាសនាផ្សេងៗព្រមទាំងមានផែនការនិងបំផ្លាញចែកដីនៅលើកំពូលវត្តភ្នំផ្សេងទៀតផង ដើម្បីយករូបសំណាកកុម្មុយនីស្តណាមួយមកដាក់ជំនួសវិញដើម្បីឲ្យបទល្មើសនានាដែលបានរៀបរាប់មកនេះត្រូវបានចាត់ទុកជាឧក្រិដ្ឋកម្មប្រឆាំងមនុស្សជាតិក្រោមច្បាប់អន្តរជាតិគឺចារីត្រូវតែបានដឹងពីអធិភាពនៃការវាយប្រហារទៅលើប្រជាជនស៊ីវិលហើយត្រូវតែដឹងថាអំពើទាំងឡាយរបស់គាត់គឺជាផ្នែកក្នុងការវាយប្រហារនេះ ខ្វះតាំងដែលបានបង្ហាញឲ្យឃើញហួសពីវិមតិសង្ស័យថាជនជាប់ចោតបានប្រព្រឹត្តឧក្រិដ្ឋកម្មផ្សេងៗនៅមន្ទីរស.21គឺជាផ្នែកនៅក្នុងការវាយប្រហារជាលក្ខណៈទូលំទូលាយនិងប្រព័ន្ធនៅក្នុងទូទាំងប្រទេសកម្ពុជាគាត់បានស្គាល់សក្ខីកម្មថាគាត់បានដឹងអំពីឧក្រិដ្ឋកម្មផ្សេងៗដែលបានប្រព្រឹត្តនៅមន្ទីរស.21គឺជាការបន្ត នឹងជាផ្នែកមួយនៅក្នុងឧក្រិដ្ឋកម្មដែលបានប្រព្រឹត្តនៅក្នុងមណ្ឌលសន្តិសុខដតីដតីទៀតនៅទូទាំងប្រទេសកម្ពុជាផងដែរជនជាប់ចោតបានប្រស្រ័យតាក់ទងគ្នាជាទៀងទាត់ជាមួយថ្នាក់លើនានារបស់ខ្លួននៅក្នុងឋានានុក្រមរបស់បក្សកុម្មុយនីស្តកម្ពុជានឹងបានចូលរួមក្នុងការអង្គប្រជុំផ្សេងៗជាមួយបណ្ដាអង្គភាពនានារបស់រដ្ឋាភិបាល និងយោធានៃកម្ពុជាប្រជាធិបតេយ្យការប្រជុំ
និងការប្រើប្រាស់ការតាក់ទងទាំងនេះបានផ្ដល់ព័ត៌មានដល់គាត់អំពីស្ថានភាពនៅផ្នែកផ្សេងទៀតនៃប្រទេសកម្ពុជាជាងនេះទៅទៀតជនជាប់ចោលគឺជាអ្នកដែលបានដឹងដោយលំអិតដែលមិនធ្លាប់បានដឹងពីមុនមកនឹងតែម្នាក់គត់អំពីសភាពការនៅក្នុងទូទាំងប្រទេសកម្ពុជាទាំងមូលតាមរយៈការអានយ៉ាងល្អិតល្អន់នៅចម្លើយសារភាពរបស់អ្នកទោសនានាសក្ខីកម្មទាំងស្រុងរបស់គាត់បានបញ្ជាក់អះអាងថាគាត់បានដឹងយ៉ាងពេញលេញអំពីបរិបទនៃការវាយប្រហារទៅលើប្រជាជនស៊ីវិលជនជាប់ចោលក៏បានដឹងផងថាអំពើទាំងឡាយរបស់ខ្លួនគឺជាផ្នែកនៅក្នុងការវាយប្រហារនោះដែរគាត់បានដឹងហើយបានទទួលស្គាល់ដែលផ្ដល់ជាភស្តុតាងនៅចំពោះមុខអង្គជំនុំជម្រះសាលាដំបូងថានៅសមន្ទីរស21បានជួយនិងបង្កលក្ខណៈងាយស្រួលដល់ការបោះសម្អាតដោយសារការកំណត់អត្តសញ្ញាណពួកអ្នកដែលគេចោទថាជាខ្មាំងដោយផ្អែកទៅលើមូលដ្ឋាននៃចម្លើយសារភាពដែលស្រង់បានសម្រាប់គោលបំណងដ៏ជាក់លាក់នោះនៅមន្ទីរស21ឥឡូវនេះចូលយើងងាកមកមើលបទល្មើសនានាដែលបានរៀបរាប់មកនេះដោយដាច់ឡែកពីគ្នានោះតែនៅក្នុងរង្វង់ប្រភេទនៃឧក្រិដ្ឋកម្មប្រឆាំងនឹងមនុស្សជាតិដែលត្រូវបានបង្ហាញឲ្យឃើញយ៉ាងច្បាស់តាមរយៈករណីរឿងនេះការដាក់នៅក្នុងមន្ទីរឃុំឃាំង កំណត់ហេតុទាំងឡាយរបស់អ្នកទោសដែលនៅរស់មិនមានលក្ខណៈពេញលេញទេហើយយើងដឹងថាឈ្មោះរបស់ជនជាប់ឃុំខ្លះមិនដែលត្រូវគេកត់ចូលនោះឡើយតួលេខមានជនជាប់ឃុំ12273នាក់ត្រូវបានប្រមូលចងក្រងពីឯកសារនានាដែលទំនងជាដាក់តាមតួលេខប៉ាន់ប្រមាណដែលទៀបជាងជាក់ស្ដែងរាប់ការដកហូតនៅសេរីភាពនៅមន្ទីរស21គឺត្រូវបានធ្វើឡើងតាមទំនើងចិត្តអ្នកទោសទាំងឡាយត្រូវបានគេចាប់ខ្លួនព្រោះតែពួកគេត្រូវបានគេចាត់ទុកថាជាខ្មាំងបទល្មើសដែលត្រូវបានគេសន្មតជាទូទៅបែបនេះគឺមិនដែលមានរៀបរាប់នៅក្នុងច្បាប់ឬក្នុងលក្ខន្តិកៈណាមួយនោះទាល់តែសោះពួកអ្នកទោសនៅមន្ទីរស21មិនដែលបានតវ៉ាទៅនឹងការដាក់ពួកគេនៅក្នុងមន្ទីរឃុំឃាំងទេពីព្រោះមិនដែលមានប្រព័ន្ធច្បាប់ណាមួយដែលបានដំណើរការទាល់តែសោះក្នុងរបបកម្ពុជាប្រជាធិបតេយ្យក្នុងនាមជាមេបញ្ជាការនៃមន្ទីរស21ជនជាប់ចោតបានធ្វើការដកហូតសេរីភាពរបស់អ្នកទោសតាមតែទំនឹងចិត្តជនជាប់ចោតបានទទួលយល់ព្រមហើយថាក្នុងការឃុំខ្លួនពួកគេនោះគឺគ្មានមូលដ្ឋានខាងផ្លូវច្បាប់ទេហើយក៏មិនមានមធ្យោបាយណាមួយដែលអាចឲ្យអ្នកទោសនៅស21ធ្វើការតវ៉ាទៅនឹងការដាក់ពួកគេក្នុងមន្ទីរឃុំឃាំងនោះដែរអំពីអមនុស្សធម៌ផ្សេងផ្សេងទៀតមុននឹងយើងងាកទៅរកបទឧក្រិដ្ឋហិង្សានានាដែលត្រូវបានទទួលស្គាល់នៅមន្ទីរស21ប្រភេទអំពើអមនុស្សធម៌ផ្សេងផ្សេងទៀតគឺជាប្រភេទដែលនៅសេសសល់នៃឧក្រិដ្ឋកម្មប្រឆាំងមនុស្សជាតិដែលមានភាពធ្ងន់ធ្ងរស្រដៀងគ្នាទៅនឹងភាពធ្ងន់ធ្ងរនៃអំពើនានាដែលបានរៀបរាប់មកយ៉ាងជាក់លាក់នេះបទឧក្រិដ្ឋប្រភេទនេះឆ្លោះបញ្ចាំងយ៉ាងត្រឹមត្រូវជាក់លាក់នៅអំពើព្រៃផ្សៃដ៏ច្រើនហួសហេតុដែលត្រូវបានអនុវត្តនៅមន្ទីរស21នៅក្រៅអំណាចរបស់ជនជាប់ចោតការឈឺចាប់តាមផ្លូវកាយនិងផ្លូវចិត្តដ៏ធ្ងន់ធ្ងរតាមគ្រប់រូបភាពត្រូវបានគេធ្វើទៅលើពួកអ្នកទោសដោយប្រើនៅអំពើហិង្សានិងការបំផិតបំភ័យហួសហេតុព្រមទាំងការបង្កើតឡើងនៅលក្ខខណ្ឌនៃការឃុំខ្លួនដល់សែនទីរុននានាផងដែរដែលជាក់ស្ដែងលក្ខខណ្ឌទាំងនោះមានលក្ខណៈអមនុស្សធម៌ជាទីបំផុតការឈឺចាប់នេះមិនមែនជាការចៃដន្យនោះទេវាជាការគិតគូរជាមុនហើយតាមអង្គហេតុពិតបានបណ្ដាលឲ្យមានការឈឺចាប់និងទុកព្រួយអតិបរមាអំពើអមនុស្សធម៌នានាដែលត្រូវបានប្រព្រឹត្តនៅមន្ទីរស21គឺធ្វើឲ្យគ្រប់គ្នាមានការរន្ធត់ក៏ប៉ុន្តែបើប្រមូលគ្នាទៅអំពើអមនុស្សធម៌ទាំងនោះបានបន្សល់ទុកឲ្យពួកយើងនៅភាពគ្មានគុណធម៌និងភាពសាហាវឃោរឃៅដែលគួរឲ្យមានការងឿងឆ្ងល់ដែលស៊ីជម្រៅពិតប្រាកដ
We ជាការងឿងឆ្ងល់ដល់តិចតួចតែប៉ុណ្ណោះដែលមានអ្នកទោសខ្លះបានប៉ុនប៉ងធ្វើអត្តឃាតជាជាងបន្តទទួលរងនៅការឈឺចាប់ដល់ខ្លាំងក្លាថែមទៀតហើយត្រួតគ្នាដោយគ្មានឈប់ឈរបែបដូចនេះដោយមានភស្តុតាងគ្រប់គ្រងយើងនឹងធ្វើការសង្ខេបនៅតួយ៉ាងបែបមួយចំនួន ការបង្កើតឡើងនៅលក្ខខណ្ឌនៃការឃុំខ្លួននៃមានលក្ខណៈអមនុស្សធម៌ជាក់ស្ដែងដោយការដាក់យ៉ាងណែនចង្អៀតនិងការខ្វះខាតអាហារអនាម័យនិងការព្យាបាលផ្នែកសុខភាពការហាមឃាត់ដោយបង្ខំដោយឈ្លានពាននិងដោយសមរភាពនៅក្នុងកំឡុងពេលនៃការឃុំខ្លួនអំពើហិង្សាលើរាងកាយមិនចាំបាច់មិនដោយស្រេចតែចិត្តនៅក្នុងអំឡុងពេលនិងក្រៅពេលសួរចម្លើយ ការបូមឈាមដោយបង្ខំនឹងការធ្វើពិសោធន៍កាយវិភាគលើមនុស្សរស់ការបង្កើតនៅបរិយាកាសភ័យខ្លាចមួយនៅមន្ទីរស-21តាមរយៈការដាក់ឲ្យការអនុវត្តនៅប្រព័ន្ធវិន័យមួយដល់តឹងរ៉ឹងនិងតាមរយៈការបំផិតបំភ័យនិងការគំរាមកំហែងដល់ពួកអ្នកទោសការរំលោភទៅលើផ្លូវចិត្តតាមរយៈការឃុំឃាំងពួកអ្នកទោសនៅក្នុងបន្ទប់ឃុំឃាំងតែមួយ ឬក្នុងបន្ទប់ឃុំឃាំងដែលជាប់គ្នាជាមួយនឹងអ្នកដែលកំពុងត្រូវបានធ្វើទារុណកម្មអ្នកដែលធ្លាប់ត្រូវបានធ្វើទារុណកម្មឬជាអ្នកដែលបានធ្លាប់ដោយស្លាប់ដោយសារការធ្វើទារុណកម្មដោយជំងឺឬដោយកង្វះម្ហូបអាហារអំពើអមនុស្សធម៌បែបទាំងនេះទោះបីជាត្រូវបានមើលជាលក្ខណៈដាច់ដោយឡែកដោយឡែកក្តីជារួមក្តីគឺពិតជាមានលក្ខណៈធ្ងន់ធ្ងរទាំងអស់ អំពើទាំងនោះត្រូវបានប្រព្រឹត្តឡើងដោយជនជាប់ចោលក្នុងឋានៈជាប្រធានមន្ទីរស-21នឹងដោយពួកថ្នាក់ក្រោមរបស់គាត់នៅតាមទៅតាមសិទ្ធិអំណាចផ្ទាល់របស់គាត់គាត់បានចេញបញ្ជាផ្ទាល់ទៅកាន់ថ្នាក់ក្រោមរបស់គាត់ឲ្យធ្វើការបំផិតបំភ័យគំរាមកំហែងនិងប្រើអំពើហិង្សាគាត់បានដឹងទាំងស្រុងនៅលក្ខខណ្ឌទាំងឡាយដែលពួកអ្នកទោសត្រូវបានជាប់ឃុំឃាំង នឹងត្រូវបានសួរចម្លើយក្នុងឋានៈជាប្រធានមន្ទីរស-21គាត់មានចេតនាក្នុងការបង្កើតនិងគ្រប់គ្រងលើប្រព័ន្ធមួយដែលមានការប្រព្រឹត្តមិនល្អភស្តុតាងបានបង្ហាញថាទោះជាត្រូវបានផ្ដល់នៅសិទ្ធិអំណាចយ៉ាងជាក់លាក់ក្តីឬត្រូវបានបណ្ដោយឬត្រូវបានអត់ឱនឲ្យមិនច្បាស់លាស់ក្តីអំពើអមនុស្សធម៌ដ៏ជាក់លាក់ទាំងនេះគឺពិតជាផ្នែកមួយនៃសេចក្តីរន្ធត់ តក់ស្លុតនៃមន្ទីរស-21អំពីការធ្វើឲ្យទៅជាទាសកកភស្តុតាងនៃចំពោះមុខអង្គជំនុំជម្រះសាលាដំបងបង្ហាញថាអូក្រិតកម្មប្រឆាំងមនុស្សជាតិនៃការធ្វើឲ្យទៅជាទាសកកត្រូវបានប្រព្រឹត្តនៅមន្ទីរស-21ការធ្វើឲ្យទៅជាទាសកកត្រូវបានឲ្យនិយមន័យថាជាការប្រើប្រាស់ដោយចេតនានៅអំណាចដែលជាម្ចាស់ទៅលើបុគ្គលណាមួយ នឹងរៀបរាប់បានយ៉ាងល្អបំផុតអំពីលក្ខខណ្ឌនានាដែលពួកអ្នកទោសនៅមន្ទីរស-21បានរស់នៅប៉ុណ្ណោះទិដ្ឋភាពនៃការរស់នៅនីមួយៗរបស់ពួកអ្នកទោសនៅមន្ទីរស-21ត្រូវបានគេត្រួតពិនិត្យពួកអ្នកទោសត្រូវបានគេដាក់នៅក្នុងបន្ទប់ឃុំឃាំងហើយត្រូវបានយាមកាមជាប់ជានិច្ចពួកគេត្រូវបានបង្ខាំងដោយប្រើខ្នោះដៃនិងខ្នោះជើង បាត់វិន័យតឹងរឹងជាទីបំផុតពួកអ្នកទោសមិនត្រូវបានគេអនុញ្ញាតឲ្យនិយាយឬធ្វើឲ្យឮសំឡេងខ្លាំងឬដើរហើរដោយគ្មានការអនុញ្ញាតនោះទេពួកអ្នកទោសរស់នៅក្នុងស្ថានភាពមួយដ៏ស្មោកគ្រោកពុំមានអនាម័យការងូតទឹកគឺមានអ្នកយាមគុកបាញ់ទឹកតាមទុយោទៅលើពួកជាប់ឃុំនៅក្នុងបន្ទប់ឃុំឃាំងរបស់ពួកគេនៅពេលដែលពួកគេកំពុងជាប់ខ្នោះជើងនៅឡើយ ពួកអ្នកទោសត្រូវតែសុំការអនុញ្ញាតដើម្បីធ្វើការបន្ទោបង់ទោសបីបន្ទោបង់តូចឬធំទាំងជាប់ច្រវាក់នៅក្នុងបន្ទប់ឃុំឃាំងរបស់ពួកគេការផឹកទឹកត្រូវការបានផ្ដល់ទៅតាមការសម្រេចរបស់អ្នកយាមអាហារមិនគ្រប់គ្រាន់តាមការស្រេកឃ្លានទេលក្ខខណ្ឌនៃការឃុំខ្លួនបែបដូចនេះគឺវាជ្រុលហួសពីអ្វីដែលមន្ទីរឃុំឃាំងមួយត្រូវ មានតាមការសំស្របឬតាមការចាំបាច់ការត្រួតត្រាក្នុងកម្រិតនេះទៅលើពួកអ្នកទោសគឺបានដកហូតចេញទាំងស្រុងនៅឆន្ទៈរបស់ពួកគេ
Sroding Kinney die. No praiser. What net to drop band come out to a can, no crong let can mui. They hot no young clang. They sat no crown car, come rim come hang. Some lap job cheer pracham. What net to twist rye. Nung jump car down by bump point the dam. Go tap a lot of power of Bachman tea saw my pay mui. Do by chip game and that band the two power prajat away people a camera of Bachbook cake a die. Cat women band some right the dam go tak gang here. Đói nhận tốt nam mà nhé. Nụ nâng nôm ôi miền cá đọc đắt toàn là cam lưu riêng cài giang thôn thường. Sống bay tại bộ sạch trầy, nâng bộ cục ma gọi đời. Bộ nhận tốt trời thất nơi cao ca vượt bạp đòi ạm mưu thua, nâng ca khóa khát à há, nâng ca xâm rạ. Sản áp hiếp rồi bỏ bộ kê bất chí ách trời bán bị bỏ ra nia tha, đồ chia sản áp hiếp này tia sạc có đồ chân đại. Chuyên trời chào khuôn anh, Nâng tam ra dạ thân hạ kram rồi bọc luôn. Nguyên chê tân nà ạ nà vọt nà phiếp chìa mà chà bạp nì. Nâng trua tra tiàng sông tờ lơ bụa nẹ tổ. Còn bàn đạ vị thiên nền nìa ai ạ nà vọt. Để bàn đọ hốt xa rầy phiếp. Thì ca cực cường lơ chì vứt toa lạc luôn nè bụa nẹ tổ nâu mần tì xò mà phây mùi. Còn bàn đăng tiàng sông thả. Bụa nẹ chọp không khen trao bàn bằng khom mai thua ca nơi khăn ông cục. Chìa bì xe nơi bây xó. Cứ thua ca quan tay đám bay bóng bình tam cô ta phá lật tập hồn bằng nọ. Ông bí ca rùm lộp kháng phá lợi phết. Đối đại bán bị phía xa đá mần đăng rọt bạc viên ní krom bí ca rùm bí mê xe mênh nấu bọt ủ krat rùm lộp kháng phá lợi phết. Đại bán ca lãng phong đáy nấu mần tì xo mà phê mùi. Tuy tử vinh. Sẽ cái đây xa nà than bán chọp ca bị phía xa đánh đào rọt bọt mê thư vi đá mần đăng rọt bạc viên ní krom bí. Dưỡng bán bị phía xa phó tăng này ca rùm lộp kháng phá lợi phết. เพศในขนมสกัดได้สันนิษฐานบรรจับพิเศษได้ดาวระบบการยาไลสหประเทศอย่างนี้หายยื่นสันนิษฐานถ่านการรุมลูกคางเพลเพศเปิดเจ็บบานการล่าประกอบเมนได้พอตังนี่เปิดเจ็บเมียนหายเชื่อเจ็บบานได้บานรอเคยในขนมลองเปลในการซื้อบังเกตเมื่อขนมลองเปลจำนวนจำเรียการในรุมลูกคางเพลเพศบานการล่าในมันตีซอมาเพย์มวย Đói mình miên cả đặc tốt vì chân chọp chào trong phố nẹ bọc rực. Đói dương ta tam ông hết khẳng lửa nè. Cứ vì hùa bì bì mặt tệ xong sai hơi. Đại bọt ủ cực nè. Vì chìa ủ cực ta cam bà chàng nâng đồ chết. Hỏi chân chọp chào trời ta tuộc khó trời trong phố bọt ủ cực nè. Khăn ông niêm chìa mê cao ấy. Rư chìa nẹ bằng chìa. Ông bít ca thua tì rôn cảm. Xong bình đất tự lực ủ cực ta cam mùi. Nóng chăm nào bắt ốc cực thông thông chạy sản ánh chăm nôn bì. Đại trợ bàm bạc bật nơi mân tì xo mà phê muối. Cứ ca thua tì rôn nạc cám. Chịa bắt ốc cực muối bạc chăng nâng mân đô xuyết. Đại tầm rơ ơ miên sạc khai cám tại thiếp xăm chăm nôn bầy cử. Tì muối ổng bơ rư ca khó khăn. Trời tay bằng co ơ miên rọc buồn. Rư ca chư chắp giang thông thường ngờ. Khàng phá lời cái. Rư muối khàng phá lời chất. Tì bì. Ổng bơ rư ca khó khăn nô. Trời tay thua lang đòi chê tần à. Nâng tị bấy, ông bơ rư ca khó khăn nô, trời tay bán ạ nô vót đòi miên cốt bòm non giáng chạy lẹ. Đô chìa, đám bấy ở bán bò rằm miên rư chầm lái xa rập hiếp. Đám bấy đạ toàn là cám, đám bấy bòm phất bòm phấy. Rư bằng khất bằng khom chân rong cua, rư chân tị bấy. Rư đám bấy thua ca rơ áng, đòi cho lơ mù lạ thà nà mùi gọt đòi, tờ lơ chân rong cua, rư chân tị bấy. Vì mần miên ở vấy đã trời cho chơi tiết tị. Đại thác ông bơ tì rôn nạc cam, đại miền, nì dùm nây giang lật ấn. Đại bán kê dọc tờ an nà vọt nơi mân tì xo mà phê muối. Đại cho lơ mù lạ than muối đại bà cọp đòi chê tà nà. Nâng đại miền lẹ kà nạ chìa bà bòn. Ca thơ tì rôn nạc cam. Nâng miền lẹ kà nạ chìa bà chạm. Nâng chìa bà nạch muối nì vọt bà thoa rô bò mân tì xo mà phê muối. Vìa cư chìa ô bà co đọc xong khăn muối khăn ông ca bằng khom mòi bộ nẹ tô ch Đội đại dương nâng bằng hai nợp bê thua ca bị phía xa ông bí ca ta thua khó trơ ra bọc quát. Chia bọc quân lợp này bởi một toán. Chuẩn chọp cha rụng ni. Cứ chia mà chất than xong khăn trong cuộc cục ông bư tì rôn nạc cam đằng ọc. Đại trợ bàn ạ nợ vọt nữ mình tì xo mà phê mùi. Quát bàn bằng riêng ông bí vị thi xa. Thua tì rôn nạc cam đòi bộ bốc lực ra bọc quát. Nâng ông bư rập biếp pra nơi bà chai kẻ tế thua tì rôn nạc cam giang nà. Làm bây ai bàn chấm lại xa rập hiếp nia nia. Đại cua ai tục chặt bàn. Sốp bây tài khuôn quạt tuần. Có quạt bàn thuốc bạp tờ lớp bốn nẹ tốt phỏng đáy. Tàm rời dạng nè.
bản đa loại cát miền chia pariyaka nay nị toàn ập hiệp bên mũi đầm nà ca nay nị tệ vị thị chuẩn chọp cha rụng đi căn tại bằng can lang chọp chiến địch nở ca tật tua squal chạy đánh group tụm rong tiếng ốc nở ca thưa tì rôn cam đại xã xây nia nia bàn riệp rọp cứ sọt tại trợ bàn ăn nuốt nở cầm sứt ẩm nai cho bọc quạt nơi mình ti so mà phơi mùi nơi tam cho bạc on ra chiết mê cốc miên ca tạ tua khó trời mùi đám bay ca bia bùa nẹ tô ai ruột phát bì ca rùm lốp đói khó cho bạc nâng thiên nia thả lẹ khăn nia nia nè ca ru nơi trời tay bạc gọp đói mùi nốt thoa vì chì ca chọc bạc nạc đá thả mình đai miên chê tà đa na mùi đại chong ai miên ca cực cọng bùa nẹ tô so mà phơi mùi tạm bạc mùi nốt thoa toa tại sọ nụ lời tùy tờ vinh away away tiếng ọc trở bàn kết cú xâm đào bàn nhàng cho ruộng trong này nơi khăn ông ca rùm lộp ông biến đại miên lạc khăn chia bà bòn rồi bọc bộ khuôn tay bà nọ ông bí ca thưa mà nó sẽ khít ổ cất tạc căm chẳng bỏ nếu mình tí xo mà phê mối cư ca thưa mà nó sẽ khít khăn ông cầm rạch mùa gian tù lùm tù liê đại chạy sẵn này thì lưu cực khăn tiếng ọc đại trở bàn cho không khen nơi tí nó chia trong cáo chia bò rọc chia sạc trái nâng chia cậu bà dưỡng một đại bàn đăng đòi bàn bất bạc cọt thả miên chi vật mà nó châm nuôn còn mà nè trở bàn cầm tích chào tỷ dạng tích nè có miên châm nuôn mà nó mập mơn pi bàn pi rồi chất dập bay nè đại để trở bàn cọt tra tục nóng bàn chi chmô nè tổ cả slap rõ bỏ bộ kế cứ chia sẻ tệ mùi đại miên này xâm rạp chôn chọp chào rụng nè nâng bộ mê đặc nòm chọn bộ này cam bà chia thập tay tỷ ca prui bà rong rồi bỏ bộ kế cứ ca thiên nia giang na thưa ai ban chậm lại xa rập hiệp nia nia ai ban cướp quan pin nia tốt chẳng nổ nơi pe đại ca ni ban sầm rạch hơi ca ban to tiết cứ trơ ca sầm lập trâu chia bỏ quán đòi miền chê tận ná đòi miền bầm non kết tốt chìm muốn nâng đòi miền mì ta thỏa hoa tang ban bằng hàng tha chân chọp trâu rụng đi cứ bộ thân nạc rao mà bỏ quát miền chê tà na dàng chấp bà lùa đã bày xâm lạp bộ chân rong cua nơ mân tì xo mà phê muối đòi bàn đăng thá vì chìa bà nhà hà cô nè dô bài rao bỏ bạc cùng mân đi càm bà chìa đại thà bộ nè chọp không khen tiếng ọc trời tay xâm lạp chào vì cứ chìa ca nghi rao bỏ chân chọp chào rụng nè đã bày thiên nìa thả cô nè dô bài nè trời tay dọc tơ bỏ tị bạc tàm hai quạt bàn ăn vót nơi cách ca rồi bỏ quạt dạng tăng tài cho bà hồ chiến địch nâng đòi miên ca bạch nhà chật phỏ phía tràn này ca sạp cứ bàn đàn một bì ẩm bơ hăng xa đại bọc lực mân tì xo mà phê mùi bàn thua lang tự tam bàn chia rồi bỏ chân chọp chào rụng ní hỏi miên chê tà na chết lẹ đàm bay xâm lập chào phía tràn này nè tô rồi bàn bà hà chi vất đòi ca viết đông nâng đầm bóng được đòi ca xâm lập nâng cầm bật nơi trường ai của nẹ tốt nạc buồn trở bàn xâm lập cho nó nóng nóng rưu khó bài mình tì xo mà phê mùi hỏi chị tu tư có trở bàn viên xâm lập cho nó đầm bong phòng đài tốt bây chìa bi đầm bầu viên nơi mình toàn cho bác luôn tiếng sông nó lời thà tao nẹ tốt bà châm bà tê trở bàn kia xâm lập rưu giang ná có đói ông chùm nôm chùm rè xa la đầm bông lọc bàn sắp nợ phát tăng ông bì rộp biếp đại bộ quát trở bàn kết đất nâng con lan ruồi hỏi đại cả bồm chiêm đòi bằng khóm cả vẹt cắt lừa bộ nẹ tục nợ ruồi nâng ca phía sau thuốc đôi chiếc này về chất xa đó tây tiết đại nôm oi miên ca sắp trở bàn kết kết tốc chiếm muốn nâng đòi miên chê tà nà chia nhật nhọc cả thuốc oi miên ông bơ tư rôn cầm bàn bàn đà oi miên nẹ tục sắp chia bị xe khăn ông bê đã ao chọc xài phương về thưa ca xua chậm lời cá ni bạn bằng quên nơi này dùng này này ca thưa mình nó khiết đòi về chia ông bơ muối để bạn kết tục chìm muốn đòi miên chê ta đa nên thưa ơi miên ca truy chấp sao sao đòi riêng cái rồi ca thưa ơi miên rộp buộc đọc hôn thường ở sợ điên khăn này đài lẽ khăn ạm nó thoa nê nê đô chìa còn vác khát nào hả anh làm máy cả thai toàn phần này bây giờ xa ở bàn trầm trữ bàn đá loài miền ca sắp nẹ tu chia chầm nuôn đỏ tràn đại trời tại bàn mưa khơi phong đại thả chia ẩm pứ rồi cả khó khăn mình bàn thưa đòi chê tần á bàn kết tốc kiểm muốn đảm bấy thưa ở miền ca chư chắp
ឬរបួសរហូតដល់កម្រិតបែបដូច្នេះឧក្រិតកម្មមិនតបចុងក្រោយដែលប្រឆាំងនឹងមនុស្សជាតិត្រូវបានបង្ហាញដោយភស្តុតាងនោះគឺឧក្រិតកម្មការសម្លាប់រង្គាលឧក្រិតកម្មនេះតម្រូវឲ្យមានសក្ខីកម្មនៃអំពើមួយឬការខកខានមិនបានធ្វើអំពើនោះដែលបណ្ដាលឲ្យមានការស្លាប់មនុស្សក្នុងកម្រិតដ៏ច្រើនក្រាស់ក្រែលហើយដែលមានចេតនាមួយខាងផ្នែកជនជាប់ចោត ដើម្បីសម្លាប់មនុស្សក្នុងកម្រិតដ៏ច្រើនក្រាស់ក្រែលនោះឬដើម្បីបង្កើតឡើងនៅលក្ខខណ្ឌនៃការរស់នៅនានាដែលនាំឲ្យមានការស្លាប់មនុស្សក្នុងចំនួនដ៏ច្រើនជនជាប់ចោតរូបនេះធ្លាប់បានទទួលស្គាល់ថាការស្លាប់ទាំងនោះគឺបណ្ដាលមកពីគោលនយោបាយមួយបានកឹតទុកជាមុនដើម្បីសម្លាប់គ្រប់អ្នកទោសទាំងអស់ដែលគាត់នឹងថ្នាក់ក្រោមរបស់គាត់ត្រូវអនុវត្ត ដោយពិចារណាទៅលើចំនួនសរុបដែលត្រូវបានសម្លាប់ការបំផ្លាញជីវិតមនុស្សដែលមានការកឹតគូទុកជាមុនបែបដូច្នេះត្រូវបានពិពណ៌នាថាការសម្លាប់រង្គាលយ៉ាងពិតប្រាកដអំពីការធ្វើទុកបុកម្នេញឧក្រិតកម្មចុងក្រោយដែលប្រឆាំងនឹងមនុស្សជាតិត្រូវបានបង្ហាញដោយភស្តុតាងនោះគឺឧក្រិតកម្មអំពើការធ្វើទុកបុកម្នេញដែលជាបទល្មើសមួយនៅក្នុងសិទ្ធិ ផ្ដាល់របស់វាដែលត្រូវបានផ្ដាល់នយោបាយមិនអីដោយការរើសអើងដល់ជាក់លាក់ទៅលើមូលហេតុខាងនយោបាយឧស្សាហ៍និងខាងសាសនាការធ្វើទុកបុកម្នេញជាលក្ខណៈសំខាន់ណាស់នៃមន្ទីរស-21ការរើសអើងប្រឆាំងនឹងពួកអ្នកទោសបានបញ្ជាក់ដោយភស្តុតាងជាក់ស្ដែងត្រូវគ្រប់អំពើហិង្សានីមួយៗឬការខកខានដោយគ្មានមេត្តាមិនបានធ្វើនៅអំពើនោះប្រឆាំងនឹងពួកគេ ក្នុងកំឡុងពេលនៃការឃុំឃាំងគ្រប់បទល្មើសទាំងអស់ដែលបានរៀបរាប់មកនេះដែលយើងបានពិពណ៌នារហូតមកទល់ពេលនេះគឺអាចមានលទ្ធភាពក្នុងការពិចារណាថាជាអំពើនានានៃការធ្វើទុកបុកម្នេញហើយសហប្រជាជាតិអញ្ញាសូមស្នើឲ្យអង្គជំនុំជម្រះសាលាដំបងពិចារណាលើរឿងនេះថាយ៉ាងដូចដូច្នេះផងដែរដោយដែលយើងបានពន្យល់រួចមកហើយការកំទេច ពួកសត្រូវនយោបាយនឹងការលុបបំបាត់ចោលពួកវៀតណាមនិងលັດអធិពលទាំងអស់របស់វៀតណាមគឺជាមាគ៌ានយោបាយដ៏តឹងរ៉ឹងរបស់បកកុម្មុយនីកម្ពុជាដែលជន់ចប់ចោលរូបនេះនឹងថ្នាក់ក្រោមរបស់គាត់បានអនុវត្តយ៉ាងម៉ត់ចត់នៅមន្ទីរស-21នៅក្នុងកលៈទេសៈទាំងនេះវាមិនអាចមានចម្ងល់អ្វីទៀតទេដែលថាជន់ចប់ចោលនឹងថ្នាក់ក្រោមរបស់គាត់បានប្រតិបត្តិ នៅអំពើនានានៃការធ្វើទុកបុកម្នេញដោយមានចេតនាដើម្បីធ្វើការរើសអើងដោយមានមូលហេតុនយោបាយនិងឬខាងពូសាស់អំពីអំពើអំពីអំពីយ៉ាងធ្ងន់ធ្ងរទៅលើអនុសញ្ញាទីក្រុងហ្សឺណែវឥឡូវនេះខ្ញុំសូមបន្តទៅនឹងរបៀបដែលអង្គហេតុនេះបានបង្ហាញនៅអំពើរបស់ជនជាប់ចោតនៅមន្ទីរស-21ដែលបានបង្កើតថាឧក្រិតកម្មសង្គ្រាមផងដែរ សាធារណជនអាចនឹងសួរថាហេតុអ្វីបានជាចាំបាច់លើកឡើងនៅឧក្រិតកម្មទាំងនេះដែលជាទូទៅមានមូលដ្ឋានទៅលើអង្គហេតុដូចគ្នាតើការកាត់សេចក្តីតែទៅលើបទឧក្រិតអន្តរជាតិតែមួយប្រភេទដូចជាឧក្រិតកម្មសង្គ្រាមជាដើមនោះវាមិនគ្រប់គ្រាន់ទេឬយ៉ាងណាទាំងនេះគឺសុទ្ធតែជាសំណួរដ៏សមហេតុផលដែលទាមទារឲ្យមានការឆ្លើយតបទី1គឺវិធាននៃច្បាប់ តម្រូវឲ្យវានឹងអង្គជំនុំជម្រះនេះនិងជាពិសេសគឺការិយាល័យរបស់ពួកយើងខ្ញុំដែលត្រូវបានជាប់កាតព្វកិច្ចត្រូវអនុវត្តច្បាប់ទី2គឺជាកិច្ចការដ៏សំខាន់មួយដែលប្រទេសកម្ពុជានិងសហគមន៍ពិភពលោកមើលឃើញថាអំពើបំពានយ៉ាងធ្ងន់ធ្ងរទៅលើអនុសញ្ញានៃទីក្រុងហ្សឺណែវត្រូវតែបានដាក់ទណ្ឌកម្ម ដើម្បីឲ្យវានៅមានលទ្ធភាពក្នុងការបន្តធ្វើឲ្យមានអនុភាពនៃការញញើតមួយទៅអនាគតអំពីចំនួនប្រដាប់អាវុធនានានៅទូទាំងពិភពលោកអនុសញ្ញាទាំងនេះមិនត្រូវបានមើលឃើញថាគ្រាន់តែជាពាក្យនៅលើក្រដាសតែប៉ុណ្ណោះទេក៏ប៉ុន្តែវាជាសិទ្ធិនិងគោលការណ៍ទាំងឡាយដែលប្រជាជាតិស៊ីវិលនានាបានជឿជាក់និងគាំទ្រដោយមិនគិតពីនយោបាយឬភាពងាយស្រួលឡើយទី3ឧក្រិតកម្មសង្គ្រាម
Room some chim win up but child but they did. The mean the canon they come and tune room to Jum Jumre. Manchlock manchang young tram trow no period of peer but chun wrong crew. High at what the mean they ukra the cams and cream. Nung man prap for what Munti saw my pay moy down strong day. GP say, could cast slap robot chun civil, nung tea here in Vietnam. Like some nung the tour man, shrine ching away that book gate band the tour road behind me. Tam sa va da nai ukrata kam tiang ni neu krom sangkream lok tuk ti 2 sahakum mondra chit ban mok chuop chum khnea neu ti krong Genev neu ban bangkat vithien niania muoy chumnuon da mien kol dau samkhan damai kat banthoy ru dok chen neu ampeu sahau kho khou neu pe mien sangkream dai prachang nang chun civil nang puok chloi sap ka dak oy che bot lameu prom tuan nang ka dak tuanakam te leu ukrata kam sangkream ជាពាក្យសម្ដីតាមក្រមភាសាដែលប្រើចំពោះការរំលោភដល់ធ្ងន់ធ្ងរទៅលើវិធាននានាដែលមានចៃនៅក្នុងច្បាប់ព្រហ្មទណ្ឌក្នុងអនុសញ្ញានៃទីក្រុងហ្សឺណែវគឺមិនមានអ្វីជាបញ្ហាទៀតឡើយដែលវាជាផ្នែកមួយនៃការបង្កើតច្បាប់ព្រហ្មទណ្ឌអន្តរជាតិនៅក្នុងរយៈកាលទាំងស្រុងនៃពាក់កណ្ដាលទី2នៃសតវត្សទី20ប៉ុន្តែក្នុងរយៈកាល50ឆ្នាំ ចាប់តាំងពីអនុសញ្ញានានានៃទីក្រុងហ្សឺណែវត្រូវបានចុះហត្ថលេខារួចមកអនុសញ្ញាទាំងនោះត្រូវបានគេទទួលស្គាល់កាន់តែច្រើនឡើងនៅក្នុងការបង្កាត់ជាជាងក្នុងការសង្កេតរបស់ពួកគេដូច្នេះវាបានបង្ហាញនៅក្នុងចំនួនប្រដាប់អាវុធមួយនៃកម្ពុជាប្រជាធិបតេយ្យជាមួយនឹងវៀតណាមនៅក្នុងចន្លោះឆ្នាំ 1971ពួកឆ្លើយសឹកវៀតណាមដែលបានជាប់ឃុំឃាំងនៅមន្ទីរស-21ទាំងទីហ៊ាននិងទាំងស៊ីវិលត្រូវមានសិទ្ធិទៅតាមផ្លូវច្បាប់ដើម្បីឲ្យគេគ្រប់គ្រងយ៉ាងត្រឹមត្រូវនិងដោយយុត្តិធម៌ជនជាប់ចោតនេះហើយនឹងពួកថ្នាក់ក្រោមដែលបានមានសិទ្ធិតំណាចរបស់គាត់បានបដិសេធពួកគេដោយច្រានចោលនូវភាពមនុស្សធម៌ទាំងនោះ ដែលការធ្វើដូច្នេះគឺជាការរំលោភយ៉ាងធ្ងន់ធ្ងរទៅលើខ-ចែងទាំងឡាយនៃអនុសញ្ញានៃទីក្រុងហ្សឺណែវមាត្រា 6នៃច្បាប់ស្តីពីការបង្កើតអង្គជំនុំជម្រះវិសាមញ្ញក្នុងតុលាការកម្ពុជាបានផ្ដល់អំណាចឲ្យអង្គជំនុំជម្រះទាំងឡាយធ្វើការកាត់សេចក្តីលើពួកជនសង្ស័យនានាដែលបានប្រព្រឹត្តឬបានបញ្ជាឲ្យប្រព្រឹត្តនៅអំពើបំពៀអំពៀនយ៉ាងធ្ងន់ធ្ងរចំនួន 8 ផ្សេងៗគ្នាដែលមានចែងក្នុងអនុសញ្ញានៅទីក្រុងហ្សឺណែវខ័តាងបានបង្ហាញហួសពីវិមតិសង្ស័យថាមានឧក្រិដ្ឋកម្មចំនួន 5 ក្នុងចំណោមឧក្រិដ្ឋកម្មទាំង 8 ត្រូវបានប្រព្រឹត្តនៅមន្ទីរស-21 ជាពិសេសគឺការឃុំជនស៊ីវិលដោយខុសច្បាប់ការដកហូតសិទ្ធិក្នុងការទទួលបាននូវការកាត់សេចក្តីដោយត្រឹមត្រូវនិងទៀងទាត់ ការបង្កឲ្យចេតដោយចេតនាឲ្យមានរបួសធ្ងន់ធ្ងរឬឲ្យមានការឈឺចាប់ដល់រាងកាយឬសុខភាពការធ្វើទារុណកម្មការធ្វើបាបដោយអមនុស្សធម៌និងការធ្វើមនុស្សឃាតដោយចេតនាដើម្បីឲ្យបទល្មើសនានាដែលបានរៀបរាប់មក ផ្សេងៗគ្នាចំនួន 5នេះមានលក្ខណៈសម្បត្តិគ្រប់គ្រាន់ថាជាអំពើអំពាបំពានយ៉ាងធ្ងន់ធ្ងរធៀបសមបន្ថែមនានានៃយុទ្ធាធិការក៏ត្រូវតែបានបង្ហាញ ជាសក្ខីកម្មផងដែរបទល្មើសនានាដែលបានរៀបរាប់មកនេះត្រូវតែបានប្រព្រឹត្តនៅក្នុងបរិបទនៃនឹងត្រូវតែបានរួមសំដោយចំនួនប្រដាប់អាវុធអន្តរជាតិផងដែរចារីត្រូវតែបានដឹងឬអំពីកលៈទេសៈនានានៃអង្គហេតុដែលបានបង្ហាញសក្ខីកម្មឲ្យឃើញអំពីអស្ថិរភាពនៃចំនួនប្រដាប់អាវុធមួយអំពើទាំងនោះ ត្រូវតែបានប្រព្រឹត្តប្រឆាំងនឹងជនទាំងឡាយដែលត្រូវបានទទួលនៅការការពារដោយអនុសញ្ញាមួយឬច្រើននៃអនុសញ្ញាទីក្រុងហ្សឺណែវឆ្នាំ 1961 ហើយចារីត្រូវតែបានដឹងអំពីកលៈទេសៈនានានៃអង្គហេតុដែលបង្ហាញសក្ខីកម្មឲ្យឃើញអំពីអស្ថិរភាពនៃឋានៈដែលត្រូវបានទទួលនៅការការពារនេះយើងនឹងធ្វើសេចក្តីអធិប្បាយសង្ខេបអំពីបញ្ហានេះម្ដងមួយម្ដងមួយ ជាការឆ្លើយតបទៅនឹងបញ្ហាស្ដីពីចំនួនប្រដាប់អាវុធដែលមេធាវីការពារក្តីបានជំទាស់អាយកាខកខានមិនបានបង្ហាញឲ្យហួសពីវិមតិសង្ស័យថាចំនួនប្រដាប់អាវុធមួយមានអស្ថិរភាពពេញលេញរយៈកាលនៃទង្វើឧក្រិដ្ឋ
ជនជាប់ចោតជាពិសេសមេធាវីការពារក្តីជឿជាក់ថាចំនួនប្រដាប់អាវុធមួយមិនបានកើតឡើងនោះទេរហូតដល់ថ្ងៃទី31ខែធ្នូឆ្នាំ1977នៅពេលដែលទំនាក់ទំនងការទូតនានាត្រូវបានកាត់ផ្តាច់រវាងកម្ពុជានិងវៀតណាមទោះជាយ៉ាងនេះក្តីក៏អង្គហេតុទាំងនេះមិនបានគ្រប់គ្រងដល់គោលជំហរនេះឡើយ ដោយដែលយើងនឹងពិភាក្សាបន្តទៅទៀតនេះវាហួសពីវិមតិសង្ស័យទាំងអស់ដែលថាភ័ស្តុតាងបានផ្ដល់ជាសក្ខីកម្មលើចំនួនប្រដាប់អាវុធអន្តរជាតិមួយរវាងកម្ពុជាប្រជាធិបតេយ្យនិងសាធារណរដ្ឋសង្គមនិយមវៀតណាមដែលបានចាប់ដើមនៅក្នុងខែមេសា1973ហើយបានបន្តទៀតទៅតាមកម្រិតនៃប្រពលភាពផ្សេងៗគ្នារហូតដល់ខែមករាឆ្នាំ1979ចំណែកឯមន្ទីរស-21 មិនបានបើកប្រតិបត្តិការនិងចាប់ផ្ដើមសកម្មភាពឧក្រិដ្ឋរបស់ខ្លួនទេរហូតដល់ក្រោយខែមេសាឆ្នាំ 1975 ទើបបានបើកប្រតិបត្តិការនិងចាប់ផ្ដើមសកម្មភាពឧក្រិដ្ឋរបស់ខ្លួនដែលនេះជាការសំខាន់អង្គជំនុំជំរះនេះនឹងរកឃើញថាចំនួនប្រដាប់អាវុធនោះបានចាប់ផ្ដើមនៅដើមឆ្នាំ 1975 ដែលជាផ្នែកមួយនៃទួលនីតិរបស់ខ្លួននៅក្នុងការកំណត់រកការពិតទៅលើអង្គហេតុនានាដែលបានចោទប្រកាន់នៅក្នុងដីការមិនជូនរឿងទៅជំនុំជំរះនេះគឺជាអ្វីដែលការចោទប្រកាន់ត្រូវបានបង្ហាញមានសក្ខីកម្មហើយអង្គជំនុំជំរះត្រូវបានតម្រូវឲ្យរកនៅអង្គហេតុអ្វីដែលបង្ហាញជាសក្ខីកម្មនៅក្នុងការពិនិត្យឡើងវិញនៅអង្គហេតុនានា យើងបានដាក់ជូននៅអស្ថិភាពនៃចំនួនប្រដាប់អាវុធអន្តរជាតិមួយរវាងកម្ពុជាប្រជាធិបតេយ្យនិងសាធារណរដ្ឋសង្គមនិយមវៀតណាមដែលត្រូវបានបង្ហាញជាសក្ខីកម្មហួសពីប្រមតិសង្ស័យទាំងអស់ដោយការដំណោះស្រាយរបស់សហចក្រមស៊ើបអង្កេតដែលបានចែងថាលើកលែងតែនៅក្នុងពេលសម្រាប់មួយចំនួនតិចប៉ុណ្ណោះមានអំពើហិង្សាប្រដាប់អាវុធជាញឹកញាប់ដែលចេះតែកើនខ្លាំងឡើងនិងចេះតែរៀលដាល ចាប់ផ្ដើមក្នុងខែមេសា1977ក្នុងអំឡុងពេលសាវនាការសាកសីជំនាញឈ្មោះណាយ៉ាន់ចន្ទដាបានបង្ហាញទស្សនៈមួយថាប្រទេសទាំងពីរនេះមានសង្គ្រាមជាមួយគ្នាចាប់ពីពេលមានអស្ថិរភាពនៃកម្ពុជាប្រជាធិបតេយ្យលោកប្រធាននៅតែចងចាំបានអំពើចម្លើយទៅនឹងអំពីចម្លើយទៅនឹងសំណួររបស់មេធាវីការពារក្តីដែលថាក្នុងឆ្នាំ1975ពុំមានសង្គ្រាមជាមួយនឹងវៀតណាមទេ ណាយ៉ាន់ចន្ទដាបានឆ្លើយថាបើសង្គ្រាមអាចកើតឡើងបានដោយពុំចាំបាច់មានការប្រកាសសង្គ្រាមនោះកម្ពុជានិងវៀតណាមគឺមានសង្គ្រាមនឹងគ្នាចប់តាំងពីឆ្នាំ 1975 ដោយតែលោកប្រធានបានជ្រាបស្រាប់ហើយថាទៅតាមច្បាប់សិទ្ធិមនុស្សអន្តរជាតិនិងតាមទឡ្ហីកសមស្របនានាការប្រកាសសង្គ្រាមពុំចាំបាច់តម្រូវឲ្យមានការបង្ហាញសក្ខីកម្មអំពីអស្ថិភាពនៃចំនួនប្រដាប់អាវុធទេទស្សនៈរបស់ណាយ៉ាន់ចន្ទដា គឺមានមូលដ្ឋានទៅលើការសង្កេតនានារបស់គាត់អំពីទំហំនិងចរិតលក្ខណៈនៃអរិភាពដែលប្រទេសទាំងសងខាងបានប្រកាន់យកយ៉ាងណាក៏ដោយសក្ខីកម្មរបស់ណាយ៉ាន់ចន្ទដាគឺជាភស្តុតាងមួយដ៏សំខាន់ដែលលើសពីភស្តុតាងនានាដែលបានបង្ហាញនៃការហួសពីវិមតិសង្ស័យនៅពេលសាវនាការថាជាការភស្តុតាងដែលហួសពីវិមតិសង្ស័យតែមួយដែលបង្ហាញថាមានចំនួនប្រដាប់អាវុធមួយរវាងប្រទេសទាំងពីរ ចាប់តាំងពីឆ្នាំ1975ដល់ឆ្នាំ1976របាយការណ៍បណ្ដាញសារព័ត៌មានការពីចំនួនមួយជាមួយគ្នានិងរបាយការណ៍យោធានិងនយោបាយនៃកម្ពុជាប្រជាធិបតេយ្យក៏ដូចជាអត្ថបទវិភាគរបស់អ្នកជំនាញនានាបានបញ្ជាក់អះអាងទៅលើទស្សនៈរបស់ណាយ៉ាន់ចន្ទដាអត្ថបទជាក់លាក់នានាត្រូវបានលម្អិតនៅក្នុងសេចក្តីសន្និដ្ឋានបិទការពិភាក្សាដេញដោលជាលាយលក្ខណ៍អក្សរនៅក្នុងការប្រវត្តិនៃចំនួនប្រដាប់អាវុធ ដែលបានដាក់ជូននៅភ្ជាប់មកជាមួយនឹងរបាយការណ៍និងអត្ថបទវិភាគចំនួន 430 នៅក្នុងកំឡុងពេលនៃករណីនេះដូច្នេះហើយភស្តុតាងរបស់អ្នកជំនាញនិងឯកសារជាច្រើនការពីចំនួនជាមួយគ្នាដែលបានដាក់បង្ហាញនៅពេលសាវនាការបន្សល់ទុកនៅចម្ងល់តែបន្តិចបន្តួចប៉ុណ្ណោះទាក់ទងនឹងអស្ថិរភាពនៃចំនួនប្រដាប់អាវុធចាប់ពីឆ្នាំ 1975 មក បាទទោះជានៅក្នុងដំណាក់កាលដំបូងរដ្ឋាភិបាលទាំងពីរចង់រក្សាវាទុកថាជាសង្គ្រាមសម្ងាត់ក៏ដោយចុះដោយសង្ខេបខ្លី
tu tư nơi chùm luôn chết tạc cao ơn hà nơi tam phê vi lia hai ca bắt tương kích khí nơi tam phụng đại ca bà dụt khí nơi ca bác báo nâng ca châu lúc lôi tiền sông bằng cát lang rồi viên con cầm làm bà đập ở vốt tiền phí bà tế chấp bí khai mê xa chân nằm quam rồi chất sập răm to riêng mộc ca nì bằng cát lang đo cầm phùl hai ca châu lúc lôi bình tùm hân khăn ông bà tế cam bà chìa vì xâm nạc con cầm làng Việt Nam để bàn bàn đà là miền cát đua rô lùm này rọt thà bị bà là cam bà chìa thập tay ca bị khai mạc ra chân nằm quam rồi chất sập buồn đó bây bằng hai sạc khay cam bì ông bưu ông bì ông bì ông bì ông thông thơ từ lươn hồ sản nhà xưa này kì có trời tay bằng hai phong đai thả chuẩn chọt chọt bàn đăng ông bì chùm luôn nô nâng ổ kết cam nên nia để trời bàn bà bật đòi rùm khả nơi khăn ông bạc rị bọt sạc đây bì chùm luôn bà đạp ở vụt nơi trong chùm lệnh nì chìa ca bàn thêm từ lươn ca áng rô bọc bụng luôn cổ mê thư bì ca bìa cái đây bàn lước xâm áng thả chùm luôn bà đạp ở vụt mình miên ác thê đập thịt tì រហូតមកដល់ឆ្នាំថ្ងៃទី31ខែធ្នូឆ្នាំ1977ហើយថាជនជាប់ចោតមិនបានដឹងអំពីចំនួនប្រដាប់អាវុធនេះទេរហូតមកដល់ក្រោយកាលបរិឆេទនោះទើបគាត់បានដឹងដូច្នេះហើយដល់ឈរលើមូលដ្ឋាននេះពួកខ្លួនបាននិយាយថាបទល្មើសនានាដែលជាអំពើអំពីអំពីយ៉ាងធ្ងន់ធ្ងរមិនអាចត្រូវបានបង្ហាញសក្តិកម្មថាបានកើតឡើងនៅមុនកាលបរិឆេទនេះទេជាពិសេសក្រុមមេធាវីការពារក្តីបានថ្លែងថាដោយសារតែភាពសម្ងាត់នៃបកកុម្មុយនីកម្ពុជាស្ដីពីបញ្ហាចំនួនប្រដាប់អាវុធហើយនិងអវត្តមានដែលមិនទៀងទាត់នៃពួកអ្នកទោសវៀតណាមនៅមន្ទីរស-21នៅក្នុងចុងឆ្នាំ1977ដូច្នេះគឺពុំមានបទល្មើសនានាដែលជាអំពើអំពីអំពីធនធ្ងរអាចត្រូវបានគេរកឃើញនៅមុនថ្ងៃទី31ខែធ្នូឆ្នាំ1977នោះទេតក្កិននឹងបញ្ហានេះសក្តិសម្អាងនេះគឺជាលក្ខណៈផ្សេងគ្នាទាំងស្រុងទៅនឹងភ័ស្តុតាងជនជាប់ចោតបើមិនមែនជាបុគ្គលសំខាន់បំផុតទេក៏ជាបុគ្គលដ៏សំខាន់បំផុតម្នាក់ក្នុងចំណោមបុគ្គលដ៏សំខាន់បំផុតនៅក្នុងចារកម្មរបស់បកគុំនៃកម្ពុជានៅក្នុងប្រតិបត្តិការផ្នែកសន្តិសុខដោយដែលសហការីរបស់ខ្ញុំនឹងធ្វើការពិភាក្សានៅបន្ទាប់ពីខាងក្រោយនេះវាជាការច្បាស់ណាស់ដែលថាការសម្ងាត់មិនត្រូវបានរក្សាទុកដោយមិនឲ្យគាត់ដឹងនោះទេព្រោះគាត់ជាផ្នែកមួយនៃពួកគេដោយសារតែចរិតនៃកិច្ចការរបស់គាត់ក្នុងការប្រមូលព័ត៌មានសម្ងាត់ជាលទ្ធផលជនជាប់ចោតគឺបានស្ថិតនៅក្នុងតំណែងមួយដ៏ល្អបំផុតក្នុងចំណោមតំណែងល្អល្អទាំងឡាយក្នុងការបានដឹងឬពីចំនួននានាព្រមទាំងការប្រុងប្រយ័ត្ននឹងការព្រួយបារម្ភរបស់បកកុម្មុយនីសកម្ពុជាអំពីបញ្ហានេះផងដែរថាតើកម្ពុជានិងវៀតណាមមានបំណងចង់ពិភាក្សាអំពីចំនួនប្រដាប់អាវុធនេះជាសាធារណៈឬមួយមិនចង់នោះការនេះมันមានការជាប់ពាក់ជំពាក់អំពីថាតើជនជាប់ចោតបានដឹងឬឬមិនបានដឹងឬអំពីចំនួនមួយនោះទេចំណែកឯអវតមានដែលមានទៀងទាត់នៃពួកវៀតណាមនៅមន្ទីរស-21ដោយដែលពួកខ្លួនបានអះអាងហើយចាប់ពីឆ្នាំ1975ដល់ចុងឆ្នាំ1977ដែលជាការពិនិត្យមើលត្រួសត្រាទៅលើភ័ស្តុតាងគឺខកខានមិនបានគ្រប់គ្រងគោលជំហរនេះទេឲ្យតែជនជាប់ចោតបានដឹងឮថាមានពួកវៀតណាមនៅមន្ទីរស-21នោះវាមិនចាំបាច់ថាចំនួនដែលមិនទៀងទាត់អ្វីណាមួយដែលថាការដឹងឮពីចំនួនមួយចំនួនទាំងនោះបានគាំទ្រដល់ការរកឃើញថាជនជាប់ចោតនោះបានដឹងឬពីចំនួនប្រដាប់អាវុធតាមរយៈអង្គហេតុនោះក្នុងចំណោមវិធីសាស្ត្រដទៃទៀតដែលអាចមានផ្ទុយទៅវិញភ័ស្តុតាងបានបង្ហាញថាជនជាប់ចោតរូបនេះបានដឹងឬទាំងស្រុងអំពីកលតិសៈនានានៃចំនួនប្រដាប់អាវុធនេះចាងហោចណាស់ក៏នៅពេលដែលអ្នកទោសវៀតណាមទី1បានមកដល់ជនជាប់ចោតរូបនេះបានទំនាក់ទំនងការងារដល់ជិតស្និទ្ធជាមួយនឹងសុនសេនដែលដែលជានាយអគ្គសេនាធិការយោធានៃកម្ពុជាប្រជាធិបតេយ្យហើយគាត់បានចូលរួមក្នុងការប្រជុំផ្សេងៗនៃអង្គភាពយោធាសន្និរដ្ឋាននានាដែលធ្វើឡើងដោយពួកមេដឹកនាំបកកុម្មុយនីសកម្ពុជាទស្សនាវដ្តីរបស់បកនឹងការឃោសនាដល់ទេទៀតរបស់បកកុម្មុយនីសកម្ពុជាតែងតែយងចនិចសម្ដៅទៅរកប្រទេសវៀតណាមនិងប្រជាជនវៀតណាមថាជាសត្រូវរបស់កម្ពុជាប្រជាធិបតេយ្យជាផ្នែកមួយនៃអង្គហេតុដែលបានព្រមព្រៀងគ្នាជនជាប់ចោតរូបនេះ
bạn tự tua scroll thả quạt bạn đăng ông PT cần like này chấm luôn bạn chập đam đập bồn cứ nơi mặt đom chung bên cọt tro nơi khnông khai mê xa khai u sấp phía chân nam pom rồi chả sập ram nơi phía khang tháp bồn khai mình đôi gri nơi tam mình đôi sai mình tua prey dễ nơi đom chân nam pom rồi chả sập mùi chôn chọp chào đụng đi có bạn tự tua scroll phong đại thả luôn bạn chập tăng nẹt diêm nơi cầm bằng quạt bọc luôn nẹt cứ chung mòm này ở xua chấm lại của nẹt tổ Việt Nam chân chọp chào đụng đi có mình ban chơi chơi phong thả ông pi cả chập luôn là tờ bán cắt ra chỉ đập bông được ngay thì còn pel khai còn phe nam một quan một rồi chết sập bầm muối từ lứa bọc côn mà nè là tờ bán cầm nót ắt tạ sảnh nhàn tha chỉ chun chết Việt Nam ní cứ một pi ai cả xa ông pi cả một đòn này bộ Việt Nam nòng đau một nam quan một rồi chết sập bầm muối bài này tờ bán cắt ra tốc chỉ ai cả xa đau ở sọ to đây là bọc chun chọp chào đụng đi bộ thể hiến nòng bộ chun xì vơ Việt Nam đã trở bán xua chậm lại nâng sầm lạp chào nâng mình tì xò một phây muối rồi tật tua rong nâng ca ca pia đòi bàn nhặt nia nia nây anu xa nhà tì krong dưới này bàn chi nẹ tốt nia nia đài nửa xò miền ri nia mong hai chmô bộ xa ma chực dô thia Việt Nam thò mặt đà rồi viên mà rôi hai sập nẹ tật đò chả ơn rôi nẹ chỉ nẹ chạp luôn nâng không cầm lòng pia nây ạ rịp hiệp nâng các bài đồng bọn prung đàn chọp chìa muối nâng Campuchia và chia thập tái trở bán đạc cục nâng mình tì xò một phây muối đại ca thề trôi nó không ngầm nai được bảo cam bị chìm tay bộ tây hiên Việt Nam tên đi miền sứt từ tua bàn nơi thanh nặng chia chơi sắc nơi ta mà nội sảnh nhà thì còn giữa này sợ điên khi nền đại chẳng hao đã miền chôn civil Việt Nam chầm luôn mà roi nhẹ đại đại tự bàn đã ở khung nơi mình tì do mà phải muối cả đại bộ luôn tự thắt nơi không đại được bảo phía kia muối này chầm luôn đại bộ luôn mình men chia chôn chia được bảo protein bộ khuôn trâu miên sức từ tuộc ban nơi thành nặng đại trâu ban ca ca pia đòi anh nữ sanh nhà tị buồn đây thì còn gì này chôn chọp cháo rụng đi mình ban cho chơi to ba tê thả giang hậu nè miên pra chia chôn Việt Nam chầm nuôn buôn rồi nè trâu ban đặt khum nơi mình tì so mà phây muối đường thả bộ tem lúc ban mọc đòn chia chầm nuôn đó tra ơn nó pê đai chầm luôn chỉ muối nông Việt Nam chết tê rít thùng lá hỏi tha chết trong cõi bằng phật mà đem nẹt sập tại tàu bàn sầm lập chảo cả đăng lư pi chùm luo bật đạp ở vốn cứ chia cầm rất này cả đăng lư tài mùi bằng đó lại chôn chọp chảo rụng này tàu tại bàn tàu tại miền nâng tàu tại bàn bằng hai dạng khay cảm chôn chọp chảo rụng này có tàu tại bàn đăng lư phong đài ông pi thành nã rồi bỏ bộ bọc cồn bọc lực này vô thía nâng chôn civil Việt Nam để tàu tại tua bàn nơi ca cà pìa để bàn chọp phong khang nơi mình tì so mà phây mùi hoa tàng nơi trong cuộc mốc ong chùm nôm chùm rè bàn chè thả chôn chọp cha rụng này bàn đăng lư ông pi thần nặng là trời tật tua bàn ở ca ca pia rồi bọt bộ chôn xì vật nằm bộ tỷ hiền Việt Nam chôn chọp cha rụng này bàn tật tua scroll thả khuôn bàn đăng thả bộ đại trời bàn chạp luôn cứ chỉ bộ tỷ hiền nơi nòng chua con to Việt Nam đại trời bàn chạp luôn từ lời sầm ngọt phum rư chia chôn xì vật Việt Nam đại trợ ban chấp luôn từ lứa tức đây Việt Nam đòi còn tập cam bạc để vọt cam bị chìa hoa tang bằng hàng thả chôn chấp trao rụng này ban từ tua scroll thả luôn ban an ban bị phe nâng ban thưa sang khai pi pro vọt rồi nâng sắc cam mà phe bị môn rồi bỏ nẹt tô Việt Nam tiếng o mui chấm nuôn phong đại rồi chăng này quạt ban đăng lư tiếng sông ngầm pi cướp cả lại tây sạc tiếng o đại đầm râu ơi kê thưa ca cho bậc ca ngầm pi ngầm pơ ngầm pi ngầm pien nhàng thôn thương ngó từ lời anh nội sanh nhà thì còn dưới này chỉ ti chỉ trong bàn chọc vì chỉ ca muối đó cho bạn luôn là đại thả bớt là mưa niên nia để bàn riệp rọt mộng này trở bàn bật bật nơi mình ti so mà phê muối nơi khăn ông bạc để bớt nơi đòi ruộng xăm chìm muối nơi chìm luôn bật đạp ở vụt chiệt ăn rạ chiệt xong tôi ăn rạ chiệt bộ tế hiến nâng bà chia chân xì vơ Việt Nam trở bàn chọc không nơi mình ti so mà phê muối đòi xa tay chìm luôn nổ phía tràn trở bàn chạp khuôn khăn ông bê cầm bông bà dựt khăn nha rưu nợ bê lúc lối chô khăn ông tật đầy Việt Nam vì xâm nạc con cầm lăng bật đập con cầm lăng Campuchia bà chia thập tài chôn chọp cháu rụng đi bàn tật tua scroll thả bộ Việt Nam trở bàn xua chậm lại đảm bây ở bàn chậm lại xa rập hiếp nền nha nóng ca bằng hai Việt Nam bàn trên biên Campuchia nóng cô bằng nóng đảm bây dọc thua chia ốp bạc xâm còn quạt bàn tật tua scroll phong đại thả chậm lại xa rập hiếp nền nha trở bàn sắp sai tật tam vị trụ
nâng trâu bàn pra pra xâm rạp cô đào khô xa nà đài miên ca tiện tương nâng chùm đồn đi ấy lên đi khiếm sâu nghiệp mọc bị phía xa đạch đà lai bị khí ông bị bất là mơ nền nếp đại bàn riêng rộp mọc tàng pram đại bàn bằng hai nhà chấp bác tam để dạ khoa tàng tha chi ông bưu ông bì ông biên thường thường ngô tờ lư ảnh ụng xa nhà tì krong dù này bằng chi nẹ tốt nền nếp đại nửa xa bàn cọt tra tha miên phụ trời sọc Việt Nam rồi viên mà rồi hai sập nâng dạng hậu nà, miền bà chìa chôn xì vơ Việt Nam chẳng nguồn mở rối nè. Đại chìa chôn rong cua, đại xa bọt là mơ tiếng nổ. Mà bì ca không khuôn chôn xì vơ đại khó cho bạn. Thiết xóm tam phá cho bạp, đại trợ bàn đầm râu ao, đo chìa sạc khay cam. Bì ca không khuôn chôn xì vơ đại khó cho bạp. Cứ miền lẹ cả nạ đôi khi nên là thiết xóm này ca đặc nông bần ti không kháng. Đại chìa bọt gật mùi bà chăng nâng mất chìa. Nhàng hỏi nà, có miền chuẩn xì vơ Việt Nam chấm nôn mà rồi nè đài. Đại bàn, trao bàn kê không khuôn đầm mình tì xo mà phê muối. Đói xa tay, bà nhà hà sinh chiết rồi bỏ bộ kỳ. Cả không khuôn đô. Cứ bàn kết cụ, tốt kìa môn. Hai đài chìa, lát tập hòa chanh bì ca bàn chìa. Nìa nìa, đại bàn chanh bì ca ăn ở vọt. Đói chuẩn chọp cháu rụng nì, nâng thân nạc rao mà rồi bỏ quạt. Ông bì ca đọa hốt sức nông ca tập tụ bàn, nở ca cắt cắt đây. Đói trăm trâu nâng tiếng toàn. Của quạt chọp không khang chỉ chân chất Việt Nam tiếng ổn nâng mần tì xo mà phê muối. Tôi chỉ chân xì vợ, rư dô thiê cả đời. Có sắp tài trâu miên sức tự tụ bàn nở ca thiên nia tự tám phơi chấp bắp. Nây nì tệ vị thi trăm trâu. Nâng sức khăn ông ca tự tụ bàn nở ca cắt sạch đây đói trăm trâu nâng tiếng toàn. Của kê mần bàn tự tụ nở sức bài tiếng nì tệ. Rồi tiếng trâu bàn pro hai chí vật tiếng ổn nia đói bùm miên ca chùm nung chùm rèk tiết phòng. Đốt đại dương bàn vì phía xa rụt một hồi. Cứ nó bê bênh bật tế, biết bênh bật tế Campuchia tàng mùi. Nó có nông lòng bê này Campuchia thật bật tái. Bồn miên ạ sẽ thay đổi phép này bà bọn chấp bạp nam mùi đại đầm nà ca tế. Bà bọn chấp bạp mùi. Đại đầm nà ca bàn này. Có bồn miên phòng đại nơi mình tì xo mà phê mùi. Rồi chứ nè. Vì mình miên đi tệ vị thi. Đó miên bà sức thập hiếp nam mùi. Đại bộ nẹ tơ Việt Nam nơi mình tì xo mà phê mùi. Ai đang thuê ca to tăng ông bí ca do bộ kê từ khăn ông cục đã khăn ông mần tì khung kháng rư ông bí thân nạ rồi bỏ bộ kê bàn. Đối đại bộ kê trao miên sức khăn ông ca từ tụ bàn ta mà nụ sảnh nhà này thì kỳ rong dân này nụ tỷ. Khăn ông thân nạ chia bởi thiên cục chôn chọp cha rụng này bàn đã khá tạp bạc cách chọp khá tạp bạc cách từ tàm phơi chấp bạp ổn rạ chết. Đảm bay lược sư tuổi khó chai tiếng lái. Đại miên nơi khăn ông nụ sảnh nhà thì kỳ rong dân này xâm rạp. Bộ nẹ tốt nấy bà tế, đại chia sạc trâu được bọc luôn. Chàng nà gọt đói. Quát thua bán tật tua sạc thả, quát bán đăng lưu nợ bê ni. Tha phùm miền ca thiên nia lưu vi sai dứt tịt thua. Rư ni tệ vi thi tam phơi chạp tế. Xâm rạp nẹ tốt nà mối gọt đói. Đại nơ mần tì xo mà phê mối. Sạc khay ca mần thaym tiết ông bì ca rùm lốp giang thông ngờ tờ lưu sứt khăn ông ca tật tua bán. Nợ ca cắt sạc đây đó trâm trâu được bọc bộ nẹ tốt Việt Nam. Bạn lấy tranh một bí ca ăn ở vật đòi xa ca thoát xa phiếp dồn nâng ca sắp xa tam bí chụp chấm lại xa rập hiếp rồi bỏ phụ kê xâm rạp cô bầm nón để ca khô xa nà. Mình miên nơi khăn ông đầm nạ ca nà mùi đại phụ kê bàn prăng prai nhờ rộp hiếp thay thân ấu nâng phiếp chia mân đô thóa đám bay ca bia nơi thân nạ rồi bỏ phụ kê đại trợ bán đầm râu ai thơ nụ lời. Ông bí ca bằng co ở chê tần ná đòi chê tần ná ở miên rộp bùa thông ngôn thông ớ rư ai miên ca chi chắp đo riêng cai rư sọc tiệp. Lộ bà thiên xong xô tê tai dương trời xâm rác được có dương ai thơ tiếp bộ lông mong pin đậm. Nơi về dế hằng hôm nay bị kỳ chiến. Lời dừng đó về từ xung rạ nằm về bị xa ngày trắng ở đây trên đây ông em đây cả xung rạ trầm đi nằm về bị xa ngày trắng hay sạm nà ca nâng lượng từ bản to nơi được xuyên đi chạp vì màu mùi nâng xàm sụp nhiệt tì ăn rẻ một tí không kháng nòm chuẩn chụp cháu từ căn bản tục rồng chấm hay hay nòm có tổ lọc một căn xã tạm bà ca vĩnh nơi rửa xuyên đi, bàn môn mong mùi nâng xàm sập nơi tì.
Xong trên cầu trời.